శకపురుషునకు శత జయంతి సందర్భంగా శతకోటి వందనాలు. ఆయన ప్రతి తెలుగువారి ఇంట్లో ఒక దేవుడు. దేవుడు అంటే ఎట్లా ఉన్నారో మనకి నిజంగా తెలియదు, కానీ వారిని చూస్తే దేవుడు అనే స్ఫూర్తి అందరికీ కలుగుతుంది. అటువంటి గొప్ప వ్యక్తి, గొప్ప ఆశయంతో ఆయన ఎంతో కష్టపడి ప్రతి నిత్యం సినీ రంగంలోనే కాకుండా రాజకీయ రంగంలో కూడా మొగటం లేని మహారాజుగా ఎలిగారు. ఆయన ఎంతో కష్టపడి స్థాపించిన పార్టీ కూడు గుడ్డు నీడ నిదానంతో ఇవాళ తెలుగు రాష్ట్రాల్లో, 2 తెలుగు రాష్ట్రాల్లో ఎంతోమంది పేదవారికి అందగా ఆదర్శంగా నిలిచిన పార్టీ. అటువంటి పార్టీని స్థాపించి వారు ప్రపంచం మొత్తం మీద ఇవాళ శత జయంతి ఉత్సవాలు జరుపుకునే ఏకైక నాయకుడిగా ఆయనే గుర్తింపు పొందారు. అటువంటి నాయకుడికి మనందరం వారసులుగా, వారు పెట్టిన పార్టీలో కార్యకర్తలుగా ఉండటం మనందరి అదృష్టం. కాబట్టి వారిని స్మరించుకుంటా మనం గత ఏడాది నుంచి ఎన్టీఆర్ జిల్లాలో మా తెలుగుదేశం నాయకులు, కార్యకర్తలు ప్రతిరోజు ఎన్టీఆర్ శత జయంతి ఉత్సవాలు వివిధ రూపాల్లో చేసుకుంటున్నారు. వారితో పాటు మేము కూడా కలిసి ఆయన శత జయంతి ఉత్సవాలు నిర్విరామంగా 365 రోజులు చేశాం. అంతేకాకుండా ఎక్కడా చేయలేని విధంగా మా జిల్లాలో నిరంతరం చేశాం, గత సంవత్సరం నుంచి చేశాం. కాబట్టి నాయకులకి, కార్యకర్తలకి అందరికీ కూడా ఇంత సంవత్సరం మీరు కష్టపడి ఆయన శత జయంతి ఉత్సవాలని ప్రతి ఒక్క ప్రజల ముందుకు తీసుకెళ్ళినందుకు అందరికీ ధన్యవాదాలు. అదే నినాదంతో మళ్ళీ మన నారా చంద్రబాబు నాయుడు గారు అభివృద్ధి, సంక్షేమం, ఆత్మవిశ్వాసం నినాదంతో తెలుగుదేశం పార్టీని ఆయన వారసుడిగా ముందుకు తీసుకెళ్లారు. ఆ నినాదంతో 40 సంవత్సరాలకి ఇవాళకి కూడా చెక్కు చెదరని కార్యకర్తలతో నిన్న మహానాడులో చూసాం. 20,000 మంది ప్రతినిధుల సభకి 1,00,000 మంది పైగా వచ్చారు. ఇవాళ 10 లక్షల మంది వస్తున్నారు. అంటే ఏ ఖర్చు పెట్టకుండా సొంత ఖర్చులతో కార్యకర్తలు వెళ్ళి తెలుగుదేశం పార్టీని ఈ విధంగా తీర్చిదిద్దినందుకు అటువంటి మహనీయుని యొక్క సెలవు వల్లే ఇవన్నీ జరిగినాయి. కాబట్టి వారిని స్మరించుకుంటూ వారు తెచ్చిన ఎన్నో సంక్షేమం అంటేనే మారుపేరు రామారావు గారు. కూడు అనగానే జనతా వస్త్రాలు ఇచ్చారు, అంతేగా పెన్షన్లు పెట్టారు, పక్కా ఇల్లు కట్టారు, 2 రూపాయల కిలో బియ్యం ఇచ్చారు. అట్లా చెప్పుకుంటా పోతే గంట కూడా చాలదు ఆయన పెట్టిన సంక్షేమ పథకాలు. కాబట్టి పేదవారికి అండగా నిన్న చంద్రబాబు నాయుడు గారు కూడా చెప్పారు, పేదవారిని ఆకలి లేకుండా ధనవంతులుగా తీర్చిదిద్దటమే తెలుగుదేశం పార్టీ ఆశయం అని. మేమందరం కూడా వారి ఆశయాలకు కృషి చేస్తా మరొక్కసారి ఈ ఏర్పాట్లు చేసిన కార్యకర్తలకి అందరికీ ధన్యవాదాలు తెలుపుకుంటా. జై ఎన్టీఆర్, జోహార్ ఎన్టీఆర్.